ครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน สำหรับวันนี้อยู่ตวยกั๋น 1 ชั่วโมง ไปจ๋นเถิงเวลา 6 โมง หลังจากนั้นแล้ว 6 โมงเถิง 7 โมง วันนี้วันศุกร์ก็ฟังรายก๋านของหลวงพ่อพระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมพ่อ เป๋นประจ๋ำทุกวันศุกร์ 6 โมงเถิง 7 โมง ตี้หลวงพ่อจะได้มาปบปะศรัทธาญาติโยมต้านตังหลาย แล้วก็วันจันทร์เมื่อคืน วันศุกร์เมื่อเจ๊า ต่อจากอาตมาภาพนี้ มาปะกั๋นแล้ว บ่หื้อได้คลาดแคล้วเสียเวลา นำเสนอเรื่องราวสาระธรรมะตี้จะนำมาอู้มาเล่า หื้อศรัทธาญาติโยมตังหลายได้ฟัง วันนี้จะอู้เถิงเรื่องยศตึงสามอย่างหื้อจบไป อาจจะบ่จบในวันนี้ ก็อาจจะอู้ไปเรื่อยๆ เหลือแถมนักอยู่ ศรัทธาญาติโยมต้านตังหลาย อู้เถิงเรื่องอิสริยยศ บริวารยศ แล้วก็เกียรติยศ ศรัทธาญาติโยม วันนี้จะขึ้นหัวข้อว่า ก๋านยอมฮับฮู้ตี้มาของยศ ท่านผู้ฟังญาติโยมตังหลาย ยศเกิดจากก๋านทำดีของเฮา เมื่อเฮามีความดี ก็สมควรตี้จะได้ เถิงได้ ก๋านยอมฮับด้วยใจ๋จริงอย่างนี้ก็ตัดปัญหาเรื่องความน้อยใจ๋ เรื่องความเสียใจ๋ไป บางทีอาจจะเมาไปกึ๊ดว่า เขาบ่หื้อเฮา หรือว่าเขาบ่หันความดีของเฮา เปลี่ยนเขาเป๋นเฮาเหีย คือหื้อความบกพร่องมาอยู่ตี้ตั๋วเฮา เถิงจะเยียะหื้อสบายใจ๋เนาะ ท่านผู้ฟังญาติโยม เฮาอาจจะบกพร่องไป เฮาอาจจะยังทำดีบ่เถิงตี้นะ กึ๊ดอย่างอี้ จะไปมัวแต่น้อยใจ๋ว่า เปิ้นยังบ่หื้อ ไปเมาเสียใจ๋อย่างนั้น ก็จะต้องพิจารณาตั๋วเอง ญาติโยมต้านสาธุชนต้านตังหลาย ความจริงมันก็เป๋นอย่างอั้นแต๊ๆ บ่ากองตะวันขึ้น ตี๋นฟ้ายก แสงส่องโลก บรรดาวัตถุตังหลายตี้สะอาด เป๋นมันมีประกาย มันก็ระยิบระยับปรากฏ สิ่งใดตี้สะอาดนัก มันก็ใสแจ้งนัก สิ่งนั้นก็เกิดแสงสะท้อน ส่องแสงแวววาว น่าดูน่าชม อันตี้เป๋นอะหยังเหี่ยวเฉาเก่านะ กล่องกระดาษกา ขยะกา ตี้มันเก่าๆ อยู่ข้างฮั้ว บางทีก็อาจจะน้อยใจ๋ว่า ตะวันเป๋นจาใด บ่หื้อแสงแวววาวแก่ตั๋วเก่า ซึ่งเป๋นก๋านเข้าใจ๋ผิด ท่านผู้ฟัง เพราะว่าตี้ถูกแล้ว ตะวันหรือว่าพระอาทิตย์นี่ เป๋นเพียงผู้หื้อแสงสว่าง ส่วนแสงสะท้อนนี่ ก็ต้องเกิดขึ้นจากสิ่งสิ่งนั้นเอง ต้องเกิดขึ้นจากวัตถุอันนั้นเอง ถ้าว่าเอาง่ายๆ อย่างรถ ถ้ารถใหม่ หรือว่าเฮาหมั่นล้างหน้อยก็แวววาวเนาะ สะอาด แต่ถ้ารถตี้เฮาบ่ล้าง หรือว่ารถเก่า มันก็แสงส่องอย่างใดมันก็บ่เป๋นแวววาว มันก็บ่สะอาดนะ ท่านผู้ฟังญาติโยมต้านตังหลาย ก๋านเปลี่ยนเอาความบกพร่องมาไว้ตี้ตั๋วเก่าอย่างนี้ ก็เป๋นก๋านสกัดกั้นความน้อยอกน้อยใจ๋ ความตุ๊กข์ไว้ได้จัดนัก เพราะผู้บังอาจทำผิด หื้อเฮาบ่ได้ยศ เกิดเป๋นคนตี้เฮาฮัก เป๋นคนตี้เฮาโปรดปรานตี้สุด ก็คือตั๋วของเฮาเอง ซึ่งเป๋นคนเดียวในโลก ตี้เฮาพร้อมจะหื้ออภัยอยู่ตลอดวันค่ำ แล้วก็พร้อมหื้ออภัยตลอด บ่ว่าจะสถานก๋ารณ์ใด ก๋านกระทำล่วงเกินใดๆ ก็ต๋าม ถ้าเฮาทำ น้ำหนักมันก็จะเบากว่าตี้เขาทำ อันนี้ไก๋กั๋นหลายสิบเต้าเลย ศรัทธาญาติโยมต้านผู้ฟังตังหลาย ต่อไปเฮาก็จะต้องรับรองความปอตั๋วของยศ อันนี้ตี้ว่าตุ๊กข์อยากมี อยากได้ อยากมีอาหารหื้อยศ คือผู้มียศนี่ มักจะมีความตุ๊กข์อยู่อย่างนึ่ง คือ อยากได้สิ่งแวดล้อม อยากได้บุคคลแวดล้อม หื้อเป๋นก๋านเชิดชูยศตี้ต๋นมีอยู่ อย่างสมมุติว่า อยากหื้อคนตังหลายเนี่ย โก๋งคำนับตะเบ๊ะเนาะ ยืนเข้าแถวเรียงต้อนฮับ ถ้าบ่มีใผโก๋งคำนับ บ่มีใผตะเบ๊ะ บ่มีใผยืนเข้าแถวต้อนฮับ ก็ตุ๊กข์ใจ๋ อยากหื้อเปิ้นมากราบ อยากหื้อเปิ้นมาเคารพ ถ้าบ่มีก็ตุ๊กข์ ศรัทธาญาติโยมต้านตังหลาย บางครั้งก็มีความฮู้สึกว่า บ่อยากจะหื้อใผกล้ามาขัดคอ นะ ก็เกิดจะมีคนขัดคอ เนี่ย อยากจะมีรถนั่งกั๋นดีกั๋นงาม เนี่ย หื้อสมหน้าสมฐานะก็บ่มี ต้องนั่งรถเมล์ ต้องไปรถโดยสารประจ๋ำตางนะ รวมความว่าอยากได้สิ่งแวดล้อมตี้มันประกอบเป๋นยศขึ้นมา เสริมยศหื้อเด่นขึ้นมา เหมือนว่ายศนี่จะต้องกิ๋นสิ่งเหล่านี้เป๋นอาหาร พฤติกรรมอย่างนี้เนื่องจากความบ่ปอใจ๋ในยศของตนเอง มันบ่จุใจ๋ มันบ่อิ่มใจ๋ ก็หื้อมีอันว่าอยากจะได้สิ่งนั้นสิ่งนี้เพิ่มเติม ถ้าเฮาผ่อในมุมกลับนี่ ศรัทธาญาติโยม ก็เต้ากับว่า หันว่ายศของตั๋วเองนั่นน่ะ ยังบ่ดีปอ ยังบ่งามปอ ยังบ่เด่นปอ เหมือนแก๋งตี้เฮาประกอบเป๋นอาหาร ตี้ปรุงแล้วก็ยังบ่ได้รสดีเตื้อ คนตี้รับประทาน ก็หื้อมี อยากจะได้น้ำป๋า อยากจะได้น้ำต๋าล อยากจะได้น้ำส้ม อยากจะได้พริกมาเพิ่มเข้าไปแถมเยียะ ท่านผู้ฟังญาติโยม ความจริงตั๋วยศนี่ ก็มีความดีเถิงจุดอิ่มตั๋วอยู่แล้ว กู้ชั้นยศอะนะ ต๋ามความนักความน้อย เหมือนเหรียญอันละ 5 อันละ 10 หรือว่าธนบัตร 20 บาท 50 บาท 100 บาท 100 เถิง 500 เถิง 1,000 เนี่ย เหมือนเหรียญ เหมือนแบงก์ เหมือนธนบัตร แต่ละอย่างมันก็มีจุดอิ่มตั๋ว คือมีก้าเต๋มตั๋วของมันอยู่นั้น คนผู้เป๋นเจ้าของเงินในมูลค่าต่างๆ ก็เป๋นตุ๊กข์เป๋นฮ้อน กึ๊ดว่าก้าของเงินชนิดนั้น จะเถิงจุดเต๋ม ต้องมีกระเป๋าดีๆ ใส่ ต้องมีคนหัน ต้องมีคนชม ซึ่งก็เป๋นก๋านเข้าใจ๋ผิด เยียะหื้อตั๋วตุ๊กใจ๋นี่มันเกิดขึ้นบ่ได้ บ่ได้ เรื่องยศนี่ก็เหมือนกั๋น ตั๋วยศนี่ก็เถิงจุดอิ่มตั๋วอยู่แล้ว กู้ชั้นยศ ก๋านเคารพกราบไหว้ ก๋านได้สิ่งแวดล้อมต่างๆ เป๋นต้นว่า เฟอร์นิเจอร์ พัดลม ตู้เย็น รถยนต์ อะหยังหมู่นี้มาประกอบ จะมีหรือบ่มี ยศนั้นก็คงเป๋นยศอยู่ในตั๋ว ก๋านยอมฮับความปอตั๋วของยศ เป๋นก๋านขจัดความตุ๊กข์ ศรัทธาญาติโยมตี้พรอยฟ้าพรอยฝนเหล่านั้น บางทีก็ศรัทธาญาติโยมบ่ได้คำนึงเถิงตั๋วนี้ เนี่ย เฮาจะกึ๊ดเถิงก็คือเฮาก็จะต้องป๋งอนิจจังอะ คนเฮาเมื่อได้ฮับยศ บางทีก็จะยึดถือเอาเป๋นจริงเป๋นจังเกินไปนะ เมื่อยศเสื่อมไปก็เกิดความเสียดายเป๋นตุ๊กข์ ความเสียดายตี้ว่านี้ ท่านผู้ฟังญาติโยม บ่ใจ้ความเสียดายชนิดตี้ว่าบ่เกยมีแล้วบ่มี แต่เป๋นความเสียดายชนิดร้ายแรง คือความฮู้สึกว่าตั๋วบ่น่าจะเสียก็เสีย ความฮู้สึกอย่างนี้ ทำหื้อเฮาต้องตัดอกตัดใจ๋แหมจั๊นนึ่งของจิตของเฮานี่นะ ก็ใค่หื้อท่านผู้ฟังตังหลายเข้าใจ๋หื้อชัดเข้าไปแถมหน้อย ก็เปรียบเทียบเอาไว้อย่างนี้เนาะ เปรียบเทียบว่า ความฮู้สึกเสียดาย คล้ายๆ กับเฮาถอดเสื้อออกจากตั๋ว มันเยียะหื้อเฮาฮู้สึกโหลงเหลงชอบกล แต่มันบ่เจ็บปวด ตุ๊กข์ก็ตุ๊กข์ มอกโหลงเหลงเนาะ คือเกยมีแล้วบ่มี ส่วนความเสียดายตี้ร้ายแรงกว่านั้น คล้ายๆ กับถูกลอกหนังตี้หุ้มมอกตั๋วไป ตึงเสียดายตึงเจ็บ ความเสียดายอย่างนี้ร้ายแรง ทำหื้อเป๋นตุ๊กข์ ความเสียดายร้ายแรงจะเกิดขึ้นก็เพราะว่ายึดถือเอามาเป๋นจริงเป๋นจัง เฮาจะอู้อย่างภาษาธรรมะ อู้อย่างพระตี้เปิ้นอู้กั๋น ก็คือว่ายึดมั่นถือมั่น นั่นเป๋นของเฮา นี่เป๋นของเฮา นะ คือเข้าใจ๋ว่าสิ่งนั้นเป๋นตั๋วเฮา กึ๊ดเอามาบวกกั๋นเอาคนเดียว คล้ายๆ กับว่าเสื้อตี้เฮานุ่งเฮาใส่ก็เป๋นเนื้อเป๋นหนังของเฮาไปในตั๋วเนี่ย แต่ความจริงแล้วมันบ่ใจ้ ถ้ากึ๊ดไว้แต่แรกว่ามันบ่ใจ้ ความเสียดายตี้จะทำหื้อเฮาเป๋นตุ๊กข์นั้นมันก็น้อยลง เหมือนเฮาฮู้ว่าอันนี้เป๋นเสื้อเน่อ มันบ่ใจ้เนื้อใจ้หนัง ของมันเปลี่ยนได้ มันถอดได้ อย่างเงี้ย ญาติโยม เถิงเวลาตี้จะต้องถอดออก มันก็บ่ลำบาก คือฮับฮู้ความเปลี่ยนแปลงอย่างนี้ เปิ้นฮ้องว่าป๋งอนิจจัง ศรัทธาญาติโยม แถมอย่างนึ่งเฮาก็ลดความใหญ่ของตั๋วเก่าเหียพ่อง อู้ง่ายๆ คือคนเฮาควรจะลองถอดหัวโขน ลองนึกในต๋อนตี้ตั๋วเองบ่มียศ ลองกึ๊ดนี่อี้ผ่อนะ บ่เถิงก็ลอง ถ้าว่ามันบ่เถิงจุดเตื้อ บ่เถิงเวลาเตื้อ ก็ลองถอดผ่อ ทำตั๋วสบายๆ ไปแบบไปสถานตี้ตี้คนบ่ฮู้จัก เฮาจะได้ฮู้สึกว่าโล่ง ทำบ่อยๆ เนี่ย จะฮู้สึกดีขึ้น ท่านผู้ฟังญาติโยม มีเตื้อนึ่งอาตมาไปทำบุญ ก็ คนตี้เปิ้นมาตั๊ก คนตี้เปิ้นมาอู้ตวยนั้น เปิ้นก็อาจจะบ่ได้ฟังวิทยุ หรือว่าเปิ้นบ่ได้สนใจ๋ เปิ้นก็มาถาม ตุ๊อยู่วัดไหน อาตมาฮู้สึกม่วน แต่ว่าเกียดหรือโขดอะหยังนะ โอ้ ม่วนตี้เปิ้นบ่ฮู้จักเฮา ถ้าเปิ้นฮู้จักเฮานี่ เฮาทำตั๋วหน้าสักเตื้อ เฮาก็บ่หันเปิ้นสักเตื้อ เปิ้นก็ว่าเปิ้นบ่หันหน้าเฮาสักเตื้อ โอ้ ก็ดีก่ะไอ้เนาะ ได้อู้กั๋น มันได้อู้แบบโล่งๆ ศรัทธาญาติโยมตังหลาย ทีนี้เฮามาพิจารณาผ่อเนี่ย โอ้ เฮาต้องฝึก ต้องฝึก คนตี้บ่ฮู้จักลดความใหญ่ของตั๋วเองนี่ลำบากแน่นอนนะ บ่ว่าจะขึ้นรถเมล์ลงเฮือ ก็ยังบ่ฮู้จักถอดยศถอดหัวโขนเตื้อนะ ก็จะฮู้สึกว่าคับแคบอึดอัดใจ๋จะขาด บ่ากองขึ้นรถเมล์ ไปโดนกระเป๋ารถเมล์บอก ขึ้นแล้วเตียวเข้าไปข้างในก็ชิดๆ หน่อย ชิดหน่อยคุณ ชิดหน่อย ท่านผู้มียศคนนั้น ท่านผู้ยิ่งใหญ่คนนั้น บ่ใค่ชอบละ ไอ้ตั๋วนี้ นายคนนี้ นางคนนี้ บ่ฮู้จักผู้หลักผู้ใหญ่โลนี่ เนี่ย บอกหื้อผู้ใหญ่อย่างเฮา เดินเข้าไปชิดๆ หน่อย เต้าอี้บ่ได้ก็เป๋นตุ๊กข์แล้ว ศรัทธาญาติโยมท่านผู้ฟัง บางทีขึ้นไปรถโดยสาร โดนคนเบียดเข้าหน่อย นะ ศรัทธาญาติโยม อ้าว อันนี้ก็มักบ่ฮู้จักผู้หลักผู้ใหญ่นี่ บางคนนี่ว่าในแฮงกว่านั้น อันนี้ละอ่อนแต่ว่ามันซื้นนี่ ศรัทธาญาติโยมตังหลาย ตี้จริงโลกมันก็บ่ได้ใหญ่อะหยังนะ มันบ่ได้ใหญ่โตอะหยังนะ นะ คนเปิ้นก็เบียดกั๋นอย่างอั้นน่ะ ในรถสมัยตี้โควิดบ่ระบาดนัก ก๋านขึ้นรถอย่างต่างๆ นี่มันเบียดกั๋นลอ โลกมันบ่ได้ใหญ่โตอะหยัง ศรัทธาญาติโยม แต่คนเฮานี่มันใหญ่เกิน มันเบ่งเกิน มันบ่ฮู้จักลด มันก็เลยลำบาก บ่เหมือนจาวบ้านอย่างเฮา นะ ตี้เปิ้นฮู้จักใหญ่เป๋นเตื้อ ลดเป๋นเตื้อ นะ ถ้าคนแน่นนักเข้านักเข้า เปิ้นก็จะไขเอาลมออก บ่หื้อมันปอง เฮาก็อยู่สบาย ตั๋วแวบ ตั๋วแฟบไป ผอมไป นะ มันก็น้อยไป ปอดี ปอดี นะ ท่านผู้ฟังญาติโยม ท่านสาธุชนท่านตังหลาย อันนี้ควรจะนำไปพิจารณา ต่อไปก็จะขึ้นในหัวข้อเรื่องก๋านนินทากับสรรเสริญเนาะ เป๋นของกู้กั๋น ในโลกธรรมทั้งแปด ได้อู้มาเกือบเกิ่งเดือนเรื่อง มีลาภเสื่อมลาภ มียศ มีสรรเสริญ มียศเสื่อมยศ มีนินทาสรรเสริญ ก็วันนี้จะอู้เหียน้อย ญาติโยมท่านตังหลาย จากวันนี้ก็ป๊นเน่อวันจันทร์ ป๊นเน่อได้มาปะกั๋นนะ เพราะว่าวันพูกนี้เป๋นวันเสาร์ รายก๋าน 6 โมงก็จะอู้เรื่องอื่นไป วันติ๊ดนี่บ่มี จะปะกั๋นก็ปะวันจันทร์ปู๊นน่ะนะ นินทาสรรเสริญ โลกธรรมกู้นี้ เกยเยียะหื้อเกิดความยุ่งยากมานักแล้ว เกี่ยวกับก๋านจัดประเภท โดยตี้ตึงสองอย่างนี้นี่เป๋นอิฏฐารมณ์ แล้วก็อนิฏฐารมณ์อยู่ในตั๋ว อิฏฐารมณ์ อนิฏฐารมณ์ คือปอใจ๋และบ่ปอใจ๋อยู่ในตั๋ว อุปมาเหมือนคนสองเพศ หื้อเป๋นป้อจายก็ได้ ผ่อแล้วเป๋นแม่ญิงก็ได้ นินทากำสรรเสริญนี่ก็เหมือนกั๋นนะ ศรัทธาญาติโยมท่านผู้ฟัง จะว่าอันไหนก็เ ป๋นฝ่ายคนชอบ อันไหนเป๋นฝ่ายคนบ่ชอบ ปอจะได้ตึงสองอย่าง นินทา จะว่าคนบ่ชอบเด็ดขาดก็บ่ได้ มันบ่ถูก เพราะบางคนมันก็ชอบนินทา ไปนั่งสองสามคน เอาละ อะหยัง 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 เป๋นนั่นเป๋นนี่ เนี่ย จะว่านินทานี่คนบ่ชอบนะ บ่ชอบหื้อคนอื่นนินทา แต่ตั๋วเองชอบนินทาคนอื่น นั่น มันมีเหมือนกั๋น เนี่ย ศรัทธาญาติโยม บางทีบ่ชอบตี้จะฮับกำนินทา แต่ชอบตี้จะหื้อเนาะ แม้ตี้ว่าบ่ชอบนั้นก็บ่ค่อยจะแน่นัก ทั้งๆ ตี้บ่ชอบหื้อเขานินทา แต่แถมใจ๋นึ่ง ก็ใค่ฮู้เหมือนกั๋นว่าเขานินทาว่าอย่างใด เถิงกับยอมเสียมารยาท ไปแอบฟังกำนินทา หมู่ข้างฝ่ายสรรเสริญตี้ว่าชอบนักหนา ความจริงก็ชอบแต่ฮับ บ่ชอบหื้อนะ ต้านผู้ฟังญาติโยม อันนี้เป๋นความยุ่งยาก ชอบก็จะหื้อเปิ้นสรรเสริญตั๋วเอง ชอบแต่จะหื้อคนอื่นยกย่องตั๋วเอง แต่ตั๋วเองจะไปสรรเสริญคนอื่น ยกย่องคนอื่นนี่แทบจะบ่มีนะ ก็ได้อู้มาแล้วญาติโยม อิทธิพลของลมปาก นินทาก็ดี สรรเสริญก็ดี นี่มันเป๋นเรื่องของลมปากนะ เฮาผ่อก็บ่น่าจะมีอะหยังสำคัญนักหนา เพราะใผๆ ตี้มีปากก็อู้ได้เหมือนกั๋นหมดอะนะ บ่ต้องซื้อ บ่ต้องเซาะหาตี้ไหน บ่ต้องไปเสียภาษีอากร แต่เมื่อเล็งเถิงผลกระทบตี้จะเกิดขึ้นนี่ เฮาก็เลยหันว่า เออ ลมปากของคนนี่มีอิทธิพลแต๊ๆ ลมปากคนนี่มันรุนแรงยิ่งกว่าพายุไต้ฝุ่น ศรัทธาญาติโยมนะ มันออกมาจากปากน้อยๆ จอวอหูวาย แล้วมันก็ไปปั๊ดเอาหัวใจ๋คนอื่นนะ ล้มระเนระนาด โยกเยกอ่อนไหวไปต๋ามกระแสลมนั้น ปั๊ดหื้อคนฮักก็มี ปั๊ดหื้อคนจังก็มี ปั๊ดหื้อคนฮักกั๋นก็ได้ ปั๊ดหื้อคนชอบกั๋นก็ได้ ปั๊ดไปปั๊ดมา ปั๊ดหื้อคนกิ๋นบ่ได้นอนบ่หลับก็มี ท่านผู้ฟังญาติโยม นี่ มี ปั๊ดหื้อคนดี เป๋นคนเสียก็มี ปั๊ดหื้อคนบ่ดี ก๋ายเป๋นคนดีก็มี นั่น ท่านผู้ฟังญาติโยม โอ้ อัศจรรย์แต๊ๆ ลมปากของคนเฮานี่ ก็เลยมาพิจารณาว่า เอ๊ะ ลมปากของคนเฮานี่ ฮ้ายกว่าสารพัดลมทั้งหลายในโลก แล้วก็เป๋นก๋านยากตี้เฮาจะเตรียมป้องกั๋น เหมือนลมไต้ฝุ่นนี่เปิ้นประกาศมาเตือน กรมอุตุนิยมวิทยาประกาศลมเกิดขึ้น ลมเกิดขึ้น เตรียมอพยพอย่างนั้นอย่างนี้ เปิ้นจะมีก๋านเตรียม นะ เปิ้นก็ฮักษาพลเมือง เตรียมตั๋วป้องกั๋นไว้หื้อดี อพยพจากสถานตี้นั้น เอาของอะหยังยกขึ้นไว้ตี้สูง อะหยังอย่าไปอยู่ปื๊นเก๊าไม้ อันตรายอะ ถ้าเป๋นลมฝนลมพายุนี่นะ แต่ลมปากของมนุษย์คนเฮานี่กา มันเป๋นอย่างใด วาตภัยตี้ร้ายแรงลึกลับ จ๋นกรมอุตุนิยมวิทยาหมดความสามารถ จิไปคาดคะเนว่าจะเกิดอย่างใด เกิดขึ้นตี้ไหน จะเกิดขึ้นกี่โมง แล้วก็จะไปตางใด ทิศทางจะไปตางใด ความเร็วมันกี่น็อต บ่ฮู้เลย เออ จะฮู้แถมกำก็ปวดอะ ไป ไปโผล่ตี้ศาล ไปโผล่ตี้ตำรวจ แจ้งความกั๋น หมิ่นประมาทกั๋น พาดข่าวหนังสือพิมพ์ ต้องมาขอโต้ษขอโพยกั๋น ต้องมาขอขมา โอ้ สะปะ ศรัทธาญาติโยม ถ้าเฮาจะอู้เถิงเรื่องธรรมะนี่ ท่านผู้ฟังญาติโยม อู้เถิงนินทาสรรเสริญก็คือเสียงนั่นเอง เสียงตี้ดังออกจากปากแล้วมากระทบหู วันนึ่งวันนึ่งตี้เฮาได้ยินอยู่เนี่ย มีสามชนิด เสียงธรรมชาติ เสียงสัตว์ แล้วก็เสียงคน เสียงชนิดแรกคือเสียงธรรมชาติ คือเสียงลมปั๊ด เสียงคลื่นทะเลกระทบฝั่ง เสียงน้ำไหลโซ่โซ่โซ่ เสียงฟ้าฮ้องอย่างตะคืน เสียงต้นไม้ตี้มันปั๊ดกวัดแกว่งไปนี่ เสียงนกฮ้องอย่างหมู่นี้นะ เสียงหมู่นี้ เสียงธรรมชาติ เสียงบริสุทธิ์ คือบ่มีความหมายอย่างอื่นแฝงอะนะ เป๋นไปต๋ามธรรมชาติ อย่างตะคืนเนี่ย หลายท่านฝนตกตี้บ้าน ตี้ดอยหล่อนี่มีคลึ่งคลึ่งอยู่ตังเหนือปู๊น โอ้ ฟ้าฮ้องรุนแรง ดอยหล่อนี่บ่มีสักเม็ด ไม่ตกเลย ตั้งแต่สันป่าตองขึ้นเหนือไปนี่ โทษจะตกหนัก เพราะมันมืดตังปู๊น ฟ้าฮ้องแมบตังปู๊น นี่ อันนี้คือเสียงธรรมชาติ เป๋นอย่างนั้น เสียงเหล่านี้มันก็บ่มีความหมายเป๋นอย่างอื่นอะ ฟ้าฮ้องลึ่งลึ่งลึ่งอะ ฝนต้องจะตกแน่ บ่ตังใดก็ตังนึ่ง เยียะ เสียงลมปั๊ดมาก็แสดงว่า เออ เย็น เยียะ มันบ่ผิดเพี้ยนหรอก ศรัทธาญาติโยม นะ เสียงหมู่นี้ก็เลยบ่มีความหมายสำหรับคนเฮา คนตี้เปิ้นหูบ่ค่อยดี เปิ้นก็เฉยเนาะ เฮ้ ตี้จะทำหื้อเกิดความฮักความจังนี่ มันก็คงบ่มีอะ อู้ง่ายๆ ก็คือว่า บ่เถิงกับทำหื้อตกมรกหรือว่าขึ้นสวรรค์เนาะ เสียงธรรมชาตินี่นะ เสียงชนิดตี้สองคือเสียงสัตว์ เสียงไก่ขันเมื่อเจ๊านี้ เนี่ย ตื่นเจ๊าขึ้นมา เวลาตี 4 ไก่ขันขึ้นมา นกฮ้อง หมาเห่า เสียงงัวฮ้อง ควายฮ้อง เสียงอย่างหมู่นี้ เสียงหมู่นี้นี่มันก็มีน้ำหนักขึ้นมาแถมหน้อย หนักกว่าธรรมชาติ บางทีมันจะดังน้อยกว่า อย่างเวลาเมื่อคืนเนี่ย ตี้เฮากำลังนอน ฟ้าฮ้องคลึ่งคลึ่ง เฮาก็ลากเอาผ้าห่มมาห่มคลุมหลับสบาย แต่ในเวลาเดียวกั๋น ถ้าหมามาเห่าง่ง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  เฮ้อ จะหลับก็บ่ได้หลับ ลำบาก หลับบ่ลง หมาเห่าหนวกหู เออ เอาละ เริ่มมีความฮักความเกลียด ถ้าบ่ใจ้หมาเฮานี่ บ่ใค่เอาสักกำ เห่าอย่างล้ำเหลือ แต่ถ้าเป๋นหมาของเฮา ตี้เฮาเลี้ยง เฮาฮักมันน่ะ เฮาต้องเอาไฟฉายลงไปเปิดผ่อ อ๋อ เป๋นยังใดลูก เห่าเนี่ย มาไปนอนตวยแม่ เปิ้นฮักของเปิ้นเนาะ นี่ บางทีเนี่ย ศรัทธาญาติโยมเกิดความฮักความจังขึ้นมา บางทีเถิงขั้นนอนหลับบ่ลง หนวกหู ก็มีความฮักความเกลียดเกิดขึ้นในใจ๋นะ เพราะเจ้าของเสียงต่างกั๋นลูก ฟ้าบ่มีใจ๋ ฟ้าฮ้องคะลึ่งคะลึ่ง โอ้ ฝนจะตกแล้ว คืนนี้เฮาจะหลับม่วนนะ จักผ้าตวบมาห่ม ฮ้องเต้าใดก็ฮ้องไป ส่วนหมาตี้มันเห่ามันฮ้องนี่ มันรบกวน มันชวนให้โมโห นอนบ่หลับ นะ เสียงชนิดตี้สาม อันนี้สำคัญ ชนิดตี้สามนี่ เสียงคน เสียงคนอู้ เสียงคนนี่มันมีหลายเสียงนะ เสียงร้องไห้ เสียงหัวเราะ เสียงสะอื้น เสียงร้องเพลง เสียงอู้ธรรมดา เสียงพระบรรยาย เสียงพระเทศน์ รวมจ๋นไปเถิงเสียงตี้เยียะหื้อคนเฮาทำหื้อมันเกิดขึ้นมา นะ ศรัทธาญาติโยม เสียงอะหยังก็คือเสียงปี่เสียงก๋องเนาะ เสียงแน เสียงปี่ เสียงแห่ เสียงดนตรี เนี่ย เสียงตี้คนเฮาทำหื้อมันเกิดขึ้น เสียงหมู่นี้นี่มีความหมายแล้วก็ครอบงำใจ๋ของคนเฮาได้นักกว่าตึงสองเสียง บ่ว่าเสียงธรรมชาติกับเสียงสัตว์ อันนี้มีอิทธิพลแล้วก็มีน้ำหนัก สามารถทำหื้อเกิดความเปลี่ยนแปลงตางใจ๋ของคนเฮาได้นัก นะ ในตั๋วอย่างตี้ว่ามาแล้ว ต่อหื้อฟ้าฮ้องเต้าใดก็ฮ้องไป หมาเห่าหมาหอนอย่างใดก็เห่าหอนไป แต่ถ้าว่ามีใผมายืนเอิ้นหน้าบ้านอย่างตี้เป๋นข่าวอะ มาสิ ออกมา เอิ้นบ่เอิ้นบ่ดาย เอาครัวขว้างเข้าไปในบ้านเปิ้น เป๋นเรื่องเลย เนี่ย มีใผมาเอิ้นหน้าบ้านเฮา ใจ๋ของเฮาก็จะไปสู่ตี้เสียงต้นเสียงนั้นทันทีว่ามันเป๋นใผ แล้วก็จะเกิดความฮู้สึกขึ้นในใจ๋นะ นักกว่าตี้ได้ยินเสียงธรรมชาติ นักกว่าตี้ได้ยินเสียงสัตว์ อันนี้ต้องระวังหื้อดี ท่านผู้ฟังญาติโยม อันเนี้ยสำคัญนะ รวมความแล้วว่า ลมปากของมนุษย์นี่มันบังคับหื้อเกิดก๋านเปลี่ยนแปลงตางใจ๋ของเฮาได้อย่างน่าอัศจรรย์ แม้ในสิ่งตี้บ่น่าจะเป๋น มันก็เป๋นไปได้ เฮาก็ก้อยติดต๋ามตอนต่อไปเนาะ จะเป๋นอย่างใดก็เปาะเน่อ วันจันทร์เปาะเนาะ ศรัทธาญาติโยมท่านตังหลาย ผ่อเวลาแล้วก็ตี 5:45 นาทีแล้ว โอ้ เวลาโวยแต๊เน่อ ป้อแม่ศรัทธาญาติโยมท่านผู้ฟัง ก็ อ้อ ขอบคุณอนุโมทนาญาติโยมตี้ฟังกั๋น นี่ อนุโมทนาบุญ ตั้งอกตั้งใจ๋ฟังกั๋น กู้เจ๊า กู้เจ๊า ต่อไปนี้ก็จะมาแลกเปลี่ยนเฮียนฮู้อู้จ๋ากั๋นเนาะ ญาติโยมจะโทรมาสนทนาก็ 15 นาที แก๋งโฮะไปเลย ศูนย์กั๋นไป 0998366322 หลับละกั๋นละกะ นอนละกะ นอนฟังกั๋นอย่างใด ก็เหลือเวลาอีก 163 วัน สถานีวิทยุชุมชนทั่วประเทศ ก็จะได้ลดก๋ำลังส่งลง จาก 500 วัตต์ เหลือ 50 วัตต์ เถิงวันนี้ออก 500 วัตต์ก็ไปได้หมดเอี้ยเนี่ย ญาติโยม ถ้า 50 วัตต์ก็มอกเสียงต๋ามสายป้อหลวงเนี่ยกะ เจริญปอน ไหว้สาเจ้า ท่านอาจ๋ารย์เจ้า จากตางใด บ้านโป่งหนองเจ้า แม่นิดเจ้า บ้านโป่งหนอง เวียงป่าเป้าเจ้า แต่คืนนี้ลึ่ง ลึ่ง ลึ่งตางเหนือปู้นนะ ฝนตกก่อ บ่ตกแล้วเจ้า มีกะ เจ้า ตางเหนือก็ว่าฟ้าฮ้องตางใต้อี้เนาะ เจ้า มีสักนิดอะ โมทนาเน่อ เจ้า เป๋นก๋ำลังใจ๋ให้เจ้า ฟังอยู่ทุกวันนะ สาธุ สาธุ เออ ก็มากึ๊ดไปตางหน้า ก็มาห่วงความฮู้สึกของศรัทธาญาติโยมคนเฒ่าคนแก่ พ่องก็ว่า อ้าว ต้องไปสื่อใหม่กับบ่เหลือลงทะเบียนคนละครึ่งเนี่ย ยังบ่ได้คนเฒ่าเฮา นี่ไปใจ๊เว็บไซต์ จะไปใจ๊เฟซบุ๊ก จะไปใจ๊หยังแถม ลงทะเบียนคนละครึ่งนี่ยังหมดสิทธิ์เนี่ย ยังแม่บัวเขียวเขาหมู่เนี่ย แม่บัวเขียวจ้างก่อเฟซบุ๊กอะ หึ จ้างเฟซบุ๊กก่อ แม่บัวเขียว เออ ดักปิ้ง เจริญปอน ดักปิ้ง ไหว้สาเจ้า เออ นึกว่าแม่บัวเขียว เป๋นแม่จรูนกะ เปิ้นอู้หั้น เฮาก็บ่อู้ตั๋ว อ๋อ เจ้า ฟังอยู่นะเจ้า ตั้งแต่เจ๊าเจ้า ฟังไหว้พระสวดมนต์กับเปิ้นน่ะ เจ้า ฝนบ่ตกกะเจ้า ตางปู๊นน่ะ บ่มีเลย บ่ตกสักเม็ด อันนี้เป๋นเหียน้อย ฟ้าฮ้องบึ้มบึ้ม ก็เดี๋ยวฝนมา เหียน้อยเนาะ เออ ลมถ้าจะตี๋ เนาะ เจ้า อ้าว โมทนา เจ้า ลมถ้าจะ เจ้า ตี๋ไปตางอื่นนะ เจริญปอน ครับ ไหว้สาต้านพระครู อ้าว ป้อบุญมี บ้านเหมืองก๋าง จื๋อ ฝนบ่ตก มืดเลยจื๋อ เออ ตะคืนเลยบ่ได้หันเดือนแจ้งสักกำ เดือนเป็งแต๊ ๆ แม่กะ บ่ได้หันครับ ฟ้าฮ้องออกวาสาคะลึ่งคะลึ่ง โต๊ะ ฟ้าแมบฟ้าฮ้อง ส่งท้ายนอนกรุงเนาะ เออ โมทนาเน่อ ครับ ขอบพระ สาธุ 0998366322 เจริญปอน ขอบพระสาเจ้า โทรจากไหน แม่ศรีจันทร์ แม่ศรีจันทร์ บ้านห้วยส้ม ตำบลเจดีย์หลวง อ๋อ ห้วยส้ม เจดีย์หลวง เจ้า ฟังอยู่เน่อ ฟังอยู่ ชัดเจนอยู่เนาะ แม่เจ้า เจ้า ชัดเจนอยู่ ก็ เออ กึ๊ดไปกึ๊ดมาก็ใจ๋หายนะ ผมได้ฟังอันละ เออ นับถอยหลังไป แหม 163 วัน วันพูกก็เหลือแหม 162 เองอะ ใจ๋หายเนาะ 3 เมษายนนี่ โต้ หายไปเป๋นเกิ่งเมืองเหมือนกั๋นเน่อ แต๊ ดักวิด ง่อมหานี่นะ ง่อมอะ คนเฒ่านี่จะเป๋นโรคซึมเศร้า ง่อมหาละ คนเฒ่านี่จะเป๋นโรคซึมเศร้านะนี่ แต๊ แต๊ อย่างเวลาอย่างเงี้ยมัน ใช่ค่ะ ตี๋ 3 ตี๋ 4 อะ ตี 5 โมง 6 โมงบ่าเจ๊าอะ เปิ้นเกยได้ฟังกั๋น ก็จะบ่ได้ฟังแล้วอะ คือหาใจ๋หายนั่นละ ถ้าคนอยู่ใก้สถานีนี่ได้เปรียบก่ะ คนอยู่ใก้นะ เจ้า มอก 10 กิโลนี่นะ ได้เปรียบอยู่ คนได้อยู่ มอก 10 กิโลนี่ได้อยู่ เจ้า ถ้าเกิน 10 กิโลไปแล้วนี่บ่ได้ละ โซซา โซซาละ โมทนา เจริญปอน จากตี้ไหน จากหนองบัวชัยปราการเจ้า อ้าว หนองบัวชัยปราการ ตะกี้มันบ่ค่อยได้ยินถี่เจ้า ได้ยินแล้วเนาะ เจ้า อยากอันฟังก็พระบาทอุดมนั่นนะท่านพระครู เจ้า ติดต๋ามตลอดเน่อ โมทนา โอ้ ต่อไปนี่จะได้ยินแล้วแต่ ปู๊น 3 เมษา แม่เขาอยู่ใก้ก่อ ใก้พระบาทอุดมก่อ เจ้า ก็บ่ไก๋เต้าใดเจ้า สักกี่กิโล ชัยปราการน่ะ สักประมาณกี่กิโล สัก รถไปก็ 20 กว่าบาท เออ บ่ได้อะ ประมาณ 20 กิโลนี่บ่ได้อะ ต้องรัศมีบ่เกิน รัศมีบ่เกิน 10 กิโล สัก 20 กว่ากิโลนี่ก็ บ่ได้นะ ได้อยู่เนาะ เออ รัศมีบ่เกิน 10 กิโลนะ จ๊ะ เออ ต้องเข้ามา เดี๋ยวเดือนหน้านี่จะแป๋งระบบซูม ฮู้จักซูมก่อ ซ้ำไปใหญ่นะ อะหยังก็บ่ฮู้ เป๋นซูมเป๋นเซิม เฮ้ย เจ้า เจ้า เออ เนี่ย เขาก็กึ๊ดไปหยังเนาะ เจ้า ถ้าบ่ได้ฟังนี่เดี๋ยวก็จะงอก โอ้ มันไม่ได้ดีเนี่ย ท่านพระครู โมทนา ก็กว่าเถิงวันนั้นก็ว่ากั๋น แต่เฮาต้องเตรียมใจ๋ไว้ก่อน อาตมาเลยอู้หื้อเตรียมใจ๋ไว้ 100 กว่าวันเนี่ย เจ้า 100 กว่าวันนี่เฮาต้องเกียมไว้ ได้อ่านในเฟซในไลน์นะ อู้ ใจ๋หายหมดเลย ไอ้แม่มีเฟซ ไอ้แม่มีเฟซ ไอ้แม่ต้องเข้าตางเฟซ หัดเฮียนฮู้ตางเฟซเน่อ ตั้งนี้ไปนะ เจ้า หัดเข้ามาฟังตางเฟซบุ๊ก หัดเข้ามาตางออนไลน์ แต่มันก็มีคนตี้เปิ้นเทคโนโลยีบ่เข้าเถิงก็มี อย่าง อู้ง่ายอย่างตี้บอกตะกี้ ก้าลงทะเบียนคนละครึ่งนี่หมดสิทธิ์ไปแล้ว คนเฒ่าจะไปจ้างอะหยัง เจ้า โมทนา ถ้าไปอะหยังนัก เนี่ย ญาติโยมตังหลาย หมดสิทธิ์ไปเกิ่งนึ่ง ลงทะเบียนคนละครึ่งเนี่ย หมดสิทธิ์ไปครึ่งนึ่ง เจริญปอน ไหว้สาเจ้า อยู่บ่าเป้าเจ้า อยู่บ้านไหน อยู่หนองยาวเจ้า ฝนตกอยู่เจ้า แต่ว่ามันแรงแล้ว อ๋อ ตกเป๋นบางตี้ลูกเนาะ เจ้า มันตกเป๋นบางส่วนเจ้า เออ ถ้ามันฟังก็ไม่ไหววะเนาะ ถ้า หนองยาวก็ได้อยู่ก่ะ 90.0 นี่ไปมีปัญหาหยัง จากต้งห้ามาหนองยาวบ่เถิง 10 กิโลหรอก เจ้า บ่เถิงเจ้า แม่เขาได้ฟังอยู่ รัศมี เออ บ่ปอกระทบ ถ้าอู้เถิง จากจุดตี้ตั้งของเสาแล้วก็อ้าแขนแวดมนนี่นะ เจ้า จากจุดตี้ตั้งของสถานี อ้าแขนแวดมนไม่เกิน 10 กิโลเนี่ย อ๋อ โอ้ แม่เขา หลายโลอยู่นี่ ขนาดปะ นี่ก็ โอ้ ไปเถิงหยัง กิโล บ่เถิง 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 อ๋อ 10 โล จากต้งห้ามาหนองยาวเนี่ย เจ้า จากอันเวียงป่าเป้ามาแม่ขะจานนี่ 10 กว่าโลบ่ได้ โมทนาเน่อ นี่ เจ้า ตี้อู้นี่คือหื้อหมู่เฮาได้เกียมใจ๋ไว้ เถิงวันนั้นมาจะบ่ได้ถาม จะบ่ได้เดือดร้อนอะหยัง ถ้าว่าเปิ้นลดก๋ำลังส่ง ก็คงจะมีความเป๋นไปได้ 90% เจริญปอน ไหว้สาเจ้าท่านพระครู จากตังใด เจ้า ฮ่อมต้อเมืองลี้ เจ้า ชัดเจนดีเจ้า ฝนตกเจ้า ตะคืนฟ้าฮ้องเดี๋ยวขนาดเนาะ เออ ดีก่ะเนาะ เจ้า โมทนา สาธุ สาธุ ตางตี้ดีก็คือญาติโยมเขาเตรียมภาครับไว้หื้อดี ภาครับของโยมเขาคือต้องมี มันสิ้นเปลืองเป๋นกั๋นนะ ต้องมีอินเทอร์เน็ต ต้องมีมือถือรุ่นใหม่ โอ้ ขึ้นก๋อง ขึ้นก๋อง แต่คนเฒ่ามันถ่านหินเนี่ย ถ่านสามก้อนนะ เออ เจริญปอน กราบไหว้สาครับ ท่านพระครูครับผม จากตังใด เอา ผมบุญศรีอันนะครับ อ๋อ ป้อบุญศรี บ้านห้องทอนพัฒนา อำเภอแม่อายครับ เมินแล้วบ่ได้ยินกั๋นเนาะ ครับ ป้อบุญศรี ก่อนได้ยินนั้นว่าแหม 100 กว่าวันนี่จะลดอันความถี่ลงอีกอะ ลดก๋ำลังส่ง บ่ได้ลดความถี่ ความถี่เดิม อ๋อ ครับ ครับ อ๋อ 163 แล้วเป๋น จะได้สิ เปิ้นจะลดกั๋นฮะ เออ เปิ้นจะหื้อเข้าสู่ระบบใบอนุญาตตั๋วจริง ทุกวันนี้เป๋นทดลองประกอบกิจการ อ๋อ นี่ โอ้ ญาติโยมเขาฟังสถานีวิทยุมาเมินนี่ เฮาก็บ่ได้เข้าใจ๋ตั๋วนี้ เฮามัวแต่ฟังธรรมะ เฮาม่วน ม่วน ม่วนกั๋น ด้วยหลักเกณฑ์หลักก๋านนี่บ่ล้ำมีใผเอามาอู้เนาะ ครับ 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 อาตมา คนตี้มีธุรกิจนั่นแหละครับ ธุรกิจนี่เปิ้นก็จะเข้าสู่ระบบประมูล ประมูลคลื่นความถี่ ถ้าเป๋นวิทยุชุมชน ถ้าเป๋นวิทยุสาธารณะ ก็ลดก๋ำลังส่งลงเหลือ 50 วัตต์ อ๋อ แล้วเปิ้นก็จะเข้าเกณฑ์ใบอนุญาตตั๋วจริง 10 กว่าปี๋มานี่นี่เป๋นทดลอง ทดลองประกอบกิจการ เนี่ย อนุโมทนาเน่อ เป๋นก๋ำลังใจ๋กั๋นตลอดอยู่แล้วครับ นั่นกะเนาะ เถิงมันจะลดความ จะลดอย่างไรก็จะเป๋นก๋ำลังใจ๋ตลอดนะครับ ลดได้ก็เพิ่มได้ ถ้าว่าได้ประกอบกิจการตั๋วจริงแล้วเปิ้นก็อาจจะเพิ่มหื้อไปแถมเอกอะ อ๋อ อาจจะบ่ได้นะ ตรงนั้นอ้อม เปิ้นจัด เหมือนเปิ้นจัดระเบียบหน้าปัดวิทยุอะ ครับ เถิงวันนี้มันสูนอะ สูนอันกั๋นเนาะ ครับผม ครับ เหมือนเปิ้นมาจัดระเบียบจราจร ครับ ทุกต๋นทุกองค์เป๋นก๋ำลังใจ๋นะครับ เหมือนเปิ้นจัดระเบียบจราจรอะ เอารถเครื่องไปช่องนี้ 10 ล้อไปช่องนี้ รถยนต์ไปช่องนี้อะกะ เหมือนเปิ้นจัดระเบียบจราจร อันนี้เหมือนกั๋น เหมือนเปิ้นจัดระเบียบหน้าปัดวิทยุ เอา อย่างใดก็ต้องเอาเต้ากั๋นหมดก่อน ลดลงมาเต้ากั๋นหมดก่อน แล้วก็ค่อยพัฒนาขึ้นไป อาจจะอย่างนี้นะ เฮาก็ต้องยอมรับกฎเปิ้นมาอย่างนี้ เจริญปอน ไหว้สาเจ้าท่านพระครู จากตังใด แจ้งหัวลิ้นเมืองฝางเจ้า อ๋อ แจ้งหัวลิ้นเมืองฝาง เจ้า ฮะ เจ้า ฟังชัดเจนดี ชัดดี อีก 100 กว่าวันก็จะไม่ชัดแล้วนะ ฝนตกหนักขนาดนั้น เออ จุ่มเย็นดีเนาะ เจ้า โมทนา สายต่อไป เจริญปอน ไหว้สาท่านพระครูเจ้า จากตังใด บ้านภูขาวหินปิงเน่อ อ๋อ ฟังอยู่ หินปิง ฟังคลื่นหยัง สถานีใด 104 เจ้า อ๋อ 104 เมื่อคืนนี้ฝนตกหนัก ขนาดหนักเนาะ ตึงลั่งตึงลั่ง โอ้ หนักแต๊หนักว่า โอ้ มันตึงแมบไปตางเหนือปู้นลอ โอ้โธ่ เจ้า ฟ้าแมบฟ้าฮ้องว่ะ โมทนา เอาละเนาะ ญาติโยม อาตมาก็จะอู้หื้อญาติโยมเขาเข้าใจ๋วันน้อยวันน้อย เรื่องอีก 100 กว่าวันนี่ เฮาก็ต้องนับถอยหลังตวยกั๋นนะ เออ เหลืออีก 163 วัน วันพูกก็เหลืออีก 162 วันอีกอะ 3 เมษายน ทั่วประเทศเลย บ่ใจ้สถานีใดสถานีนึ่ง บ่ว่าสถานีธุรกิจ สถานีธรรมะ บ่ว่าสถานีชุมชนสาธารณะ ต้องปรับให้เท่ากั๋นหมดเนี่ย แล้วก็เข้าสู่กระบวนการรับใบอนุญาตตั๋วจริงนะ อันนี้ก็ฝันตี้เป๋นจริงเหมือนกั๋น ถ้าได้รับใบอนุญาตตั๋วจริงเมื่อใดก็ก้อยพัฒนากั๋นขึ้นมาต่อไปนะ เอาละ อาตมาลาศรัทธาไปก่อน โชคดีมีชัย อายุ วัณโณ สุขัง พลัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมองค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทพระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพ ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า เจริญสุข เจริญพร สวัสดี อรุณสวัสดิ์ ญาติโยมสาธุชนตังหลายทุกคนทุกท่าน ตี้เปิดเครื่องรับฟังในต๋อนเจ๊าวันนี้ เจ๊าวันนี้วันศุกร์เน่อ ญาติโยม วันศุกร์ วันศุกร์แรม 1 ค่ำ เดือนเกี๋ยง เดือนเกี๋ยงแรม 1 ค่ำ วันนี้เป๋นวันออกพรรษา วันครบไขว่ ตี้พระสงฆ์องค์สังฆเจ้าเปิ้นได้อธิษฐานต๋น อธิษฐานใจ๋ อยู่จ๋ำพรรษาในตี้วัดใดวัดนึ่ง เนื่องจากว่ามีพุทธบัญญัติ พระพุทธองค์ได้ก๋ำหนดสถานตี้ หื้อพระสงฆ์องค์สังฆเจ้า ได้อยู่เป๋นตี้เป๋นตาง ในช่วงฤดูฝน บ่หื้อได้ไปเที่ยวสัญจรไปมา ฤดูฝนก็ผ่านพ้น 3 เดือน ตั้งแต่เดือน 10 แฮม 1 ค่ำ มาจ๋นเถิงเดือนเกี๋ยง แฮม 1 ค่ำ นะ นี่เดือน ถ้าเป๋นเดือนไทยนี่ก็ยังเดือน 11 อยู่เนาะ เดือนเมืองเฮานี่ก็เป๋นเดือนเกี๋ยง บางตี้ก็ว่าเดือนเกี๋ยง บางตี้ก็ว่าเดือนเจี๋ยง ก็แล้วแต่สำเนียงของแต่ละตี้ก็แล้วกั๋น ตี้จริงเดือนเกี๋ยงเนี่ย เดือนเกี๋ยงนี่นะ เป๋นเดือนนึ่งลูกเนาะ เป๋นเดือนนึ่ง เนี่ย ก๋านนับเดือน อย่างตี้ว่าเมื่อก่อนเนาะ คนไทยนับเดือนนี่มีหลายเตื้อนะ นับนึ่งอะ เดือนเกี๋ยงนี่ ตี้จริงเดือนเกี๋ยงนี่เป๋นเดือนนึ่ง เดือนนึ่ง เดือนนึ่งของคนเมือง เดือน 11 ของคนใต้ เดือนเกี๋ยง เกี๋ยงแล้วก็ยี่ ยี่ก็คือสอง ยี่ก็คือสอง แต่บ่ได้ว่าเลขนึ่งสองสักกำ สองอันนี้ไปว่าเกี๋ยงยี่ ไปนับเอาเลขตั๋วตี้เดือนสามปู๊น เนี่ย เดือนสาม บ่าเดี่ยวนี้ เดือนเกี๋ยงเป๋นเดือนนึ่ง เดือนยี่เป๋นเดือนสอง เดือนยี่นี่ ถ้าตางใต้เป๋นเดือน 12 นะ 12 ตางเหนือเฮาเป๋นเดือนสอง เดือนสาม เดือนสาม เดือนสามนี่ ตางใต้เป๋นเดือนหยังอ่ะ เดือนหนึ่ง ถ้าต๋ามปฏิทินก็ตั๋วเลขมันก็แตกต่างกั๋น ก๋านนับศักราช นับวันเดือนปี๋ นะกะ บางเตื้อก็ บางปี๋ก็วันสังขารล่องเดือนวันตี้ 15 บางปี๋ก็สังขารล่องวันตี้ 16 เนี่ย มันต่างกั๋นอย่างนี้ วันนี้เป๋นวันศุกร์ วันศุกร์ ทุกๆ เจ๊าของวันศุกร์ เฮาจะได้ยินคติธรรม ข้อเตือนจิตสะกิดใจ๋ ในคติธรรมตี้ว่า ลุกเจ๊ามาใจ๊น้ำพระธรรมล้างใจ๋ ใจ๊น้ำใสๆ ล้างหน้า เพื่อหื้อเตรียมตั๋วเตรียมใจ๋ออกไปสู่สังคมภายนอก ตั้งแต่ตื่นมาสะดุ้งตื่นหัวลุกจากหมอนเนาะ อันนั้นก็จะเริ่มเข้าสู่สังคมภายนอกกั๋นแล้ว เพราะฉะนั้นเมื่อตื่นมาหัวยังอยู่ในหมอน หัวยังอยู่บนหมอน เฮาก็เตรียมตั๋วเตรียมใจ๋ เตรียมน้ำธรรมไว้ เตรียมน้ำธรรมเอาไว้ น้ำพระธรรมนี้เอาไว้ล้างใจ๋ ใจ๋ของเฮามันสกปรกหมกมุ่น โดยอารมณ์ต่างๆ มาตลอด อารมณ์ดีก็ทำหื้อมีความเหลิง เหลิง ร่าเริง ประมาท สะล่าใจ๋ เนี่ย ถ้าเฮามีใจ๋ดี อารมณ์ดี ถ้าบ่มีน้ำธรรมเข้าควบคุม คอยชำระล้าง ก็ทำหื้อใจ๋นั้นเหลิง ร่าเริง สะล่าใจ๋ เพราะเฮาได้รับสิ่งตี้ดี มีอารมณ์ดี ก็เลยทำหื้อเป๋นคนประมาท หลงอยู่ในความดีต่างๆ สุขภาพดีก็ประมาท บ่ได้เกียมท่าเกียมทาง บ่ได้ตั้งใจ๋ว่าจะป้องกั๋น บ่ได้ระมัดระวังเอาไว้ นี่ สุขภาพดี กึ๊ดว่าบ่เป๋นหยัง เฮาบ่เป๋นหยัง เนี่ย เปิ้นจวนไปฉีดยาวัคซีนก็บ่ไป บ่เป๋นหยัง ประมาทอยู่นะ ตั๋วประมาทนี่อันตรายเหมือนกั๋นเนาะ เนาะ เป๋นอันตรายเหมือนกั๋น เพราะว่าหลงระเริง ทำหื้อสะล่าใจ๋ ก็ด้วยความประมาท ในสุขภาพก๋ายตี้มันดีอยู่ บ่มีโรคภัยไข้เจ็บใดๆ มาเบียดเบียน แต่ถ้าหากว่าเฮามี ตื่นเจ๊ามา เฮามีน้ำธรรมมาล้างใจ๋ น้ำใสล้างหน้า อย่างนี้ น้ำธรรมล้างใจ๋ น้ำใสล้างหน้า ก็หมั่นฝึกหัดเอา ตื่นมาก็ต้องนึกเถิงน้ำธรรมกำสอน บ่ประมาท บ่ประมาท บ่เหลิง บ่เหลิงต๋น บ่ลืมตั๋ว เนาะ หมั่นพินิจพิจารณา อย่างกับในธรรมเตวทูตตังห้าเปิ้นว่า นะ จงหมั่นพิจารณาต๋นตั๋วเก่า ทุกคืนวันอย่าขาด อย่าได้ประมาทลาสา อย่าได้ประมาทลาสา ว่าเฮายังหนุ่มยังแน่น เฮายังไปไหนมาไหนได้ เฮายังมีความคิดความอ่านตี้ดี